ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। اللهم إني أسألك الجنة وأعوذ بك من النار. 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 আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Online. আমরার দেশ বিদেশ থাকি ভাই বোন অকল যে যেখান থাকি আজকে আমরার লাইভো জয়েন অইছইন, পরবর্তী বা আশা করি আপনারা সব ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, এখন পর্যন্ত আমি ভালা আছি, দুনিয়াত এখনো বাঁচিয়া আছি, আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আপনারা দেখতা পারছইন আজকে ডিসক্রিপশনো, নরমালি ডিসক্রিপশনো দেই কতজন মারা গেছইন, কতজনর জানাজা কিংবা কেউরে লইয়া, লাশ লইয়া কয়বরো যাইরাম। আজকে ডিসক্রিপশনো লেখিয়া দিছি, যেটা অইলো কি, শেষ পর্যন্ত মারা গেলেন ভাইটি, কাল ছিলেন দুনিয়াতে, আজকে তিনি কবরে। প্রথমে আমি আল্লাহর শুকরিয়া আদায় করি, আর আমরার সিলেটি অনলাইনর সকল ভাই বোনের শুকরিয়া আদায় করি। গতদিন আপনারার গেছে একটা ভিডিও আপলোড করছিলাম, এই ভাইরে গিয়া আমি আর আবু মুমিন ভাইয়ে গিয়া royal London hospital, লন্ডনর একটা বড় হসপিটাল গিয়া দেখছিলাম এই ভাইরে। আপনারারে ভাইরে দেখাইতাম পারছিলাম না ভিডিওর মাধ্যমে। আর আমরা হসপিটালর বারে আইয়া আপনারার সবর গেছে দোয়া চাইছিলাম, যেন ভাইর লাগি দোয়া করতা। ডাক্তরে কইছইন যে কুনু সময় তাইন মারা যাইতা পারইন। আপনারা কয়েক হাজার ভাই বোন অকলে দোয়া করছইন, জাজাকাল্লাহ খাইরান। আপনারা আমরার সিলেটি অনলাইনর ইউটিউবর মাঝে প্লাস ফেসবুকো আপলোড করার কারণে শত শত ভাইয়াইন কিতা হাজার হাজার ভাই বোন অকলে দোয়া করছইন আপনারা তান লাগি, যেন আল্লায় তানরে ইমানর সাথে মউত করতা। আপনারা সকলে জাজাকাল্লাহ খাইরান ভাই বোন অকল। আপনারার দোয়া আল্লাহর গেছে আশা করি আল্লায় কবুল করছইন। আলহামদুলিল্লাহ, এই ভাইর গতদিন আর মউত অইগেছে। আজকে তান জানাজা অইছে আমরার ইস্ট লন্ডনর মসজিদো। আর ইস্ট লন্ডনর মসজিদো জানাজা করি এখন তানরে শেষ ঠিকানাত লইয়া যাইরাম। সুবহানাল্লাহ, ভাই বোন অকল দেখউক্কা, প্রত্যেকটা মানুষর একটা, মানে, একটা হিস্টোরি থাকে। এই যে ভাই, তান একটা হিস্টোরি যদি আপনারা হুনইন, শকড অইযিবা। দীর্ঘ অনেক বছর ধরি এই লন্ডন আইছইন, অনেক বছর ধরি, সুবহানাল্লাহ। তাইন বাংলাদেশ থাকি যে সময় লন্ডন আইছইন, অনেক আশা ভরসা লইয়া লন্ডন আইছলা, সুবহানাল্লাহ। অনেক, মানে, হয়তো পার্মানেন্ট থাকবা, পার্মানেন্ট অইবো, ফ্যামিলিরে আনবা, কিন্তু আল্লাহর হুকুম অইবো। কিন্তু তা আল্লাহর হুকুম অইছে, তাইন ঠিকউ বাংলাদেশ থাকি লন্ডন আইছইন, আর বাংলাদেশো যাইতা পারছইন না, আর যাইতা পারতাও নায়। এই লন্ডন যেনে আইছইন, একবারে শেষ ঠিকানা এই লন্ডনউ তান অইগেছে। কত আশা ভরসা, জীবনে চিন্তা করছিলা নি যে আমি লন্ডন আইমু, লন্ডন আওয়ার বাদে গিয়া আমি আর জিও করতাম নায়, লন্ডনউ আমার শেষ ঠিকানা অইবো, জি না, ইখান কুনুদিন আশা করছইন না। আমরা প্রত্যেকর কিন্তু আশা থাকে, লন্ডন আইছি, বিদেশ গেছি, মিডল ইস্টো গেছি, ইউরোপো গেছি, আমরা রুজি রোজগার করমু, আমরা ফ্যামিলিরে সাহায্য সহযোগিতা করমু, অনেক অনেক জিনিস করমু, কিন্তু আল্লাহর plan, we make plan and Allah make plan. Allah's plan always better plan than our plan. সুবহানাল্লাহ। এখন যেনে আমরা এই ভাইরে লইয়া যাইরাম কয়বরো, ওই দেখউক্কা তান শেষ ঠিকানা। তান জীবনে চিন্তা করছিলা নি কিংবা স্বপ্নও করছইন না মনে মনে যেনে আমি লন্ডন আইরাম, আর লন্ডন আওয়ার বাদে আমার লাগিয়া এই যে দুই ভাই আমরা এখন তানরে লইয়া গাড়ি দি যাইরাম, এই দুই ভাইরে তাইন জীবনে দেখছইন না, জীবনে জানি না চিন্তা কিনা না, আল্লায় জানইন। আজকে আমরা এই দুই ভাইয়ে তানরে লইয়া এখন কয়বরো যাইরাম, শেষ ঠিকানা এই রাস্তা মুখায়, সুবহানাল্লাহ। আর তান শেষ ঠিকানা কুন ঠিকানা? কবর। আউক্কা আমরা সব এখন আমার লগে যে কয়েকশো ভাই বোন অকল লাইভো আছইন, আপনারার গেছে আমার রিকোয়েস্ট থাকবো, প্লিজ আউক্কা আমরা এই ভাইর লাগি দোয়া করি, আল্লায় যেন এই ভাইরে জান্নাতুল ফিরদাউস দান করইন। এই ভাই সহ আরো মুমিন মুসলমান যে যেখানো মারা গেছইন, আল্লায় যেন সবরে জান্নাত দান করইন। ভাই বোন অকল, সেম জিনিস আল্লায় বারবার আপনারারে কই, আল্লায় যেটা কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত।" দেখউক্কা, তাইন এমন সময় তান মউত অইছে, তান ফ্যামিলি মেম্বার হয়তো সকল তান ধারো নাই, মেজরিটি তান ফ্যামিলি মেম্বার অইলো গিয়া বাংলাদেশো। তাইন ই দেশো আইছইন, দীর্ঘ অনেক বছর থাকছইন, তান এখনো তান এই দেশো থাকার যে লিগ্যালিটি আছে, ইটা রাইটস তাইন এখনো পাইছইন না, আর পাইছলাও না। আজকে আর তান এই লিগ্যালিটির দরকার নাই। হয়তো অনেক পেরেশানি করছইন, অনেক পয়সা, অনেক সলিসিটার, অনেক ব্যারিস্টার ধরছিলা, এই দেশো লন্ডনর মাঝে থাকতা পার্মানেন্টলি। সুবহানাল্লাহ। কিন্তু আল্লাহর হুকুম আনায় তাইন লন্ডনো পার্মানেন্টলি থাকার হয়তো রাইট পাইছইন না, এই দেশর রাইটস। আজকে কিতা কররা তাইন? একবারে দুনিয়াত থাকি যে পার্মানেন্ট যে টিকিট লইয়া আমরা দুনিয়াত আইছি, আমরা প্রত্যেকটা মুমিন মুসলমান, প্রত্যেকটা মানুষ, প্রত্যেকটা জীব জন্তু, সবে কিন্তু আমরা রিটার্ন টিকিট লইয়া আইছি। আর এই রিটার্ন টিকিটও আজকে তান ডেস্টিনিত লইয়া যারামগি, যেটা অইলো গি খবর। ভাই বইনাইন অকল, আপনারা যারা এখন লাইভো আছইন, আপনারা আমারও কিন্তু রিটার্ন টিকিট দুনিয়াত লইয়া আইছি। দুনিয়াত যে সময় আমরা আইছি, আওয়ার বাদে, আওয়ার আগেই আমরার লাগি, আমরা কিন্তু মউতর কথা লেখা অইগেছে, কুন দিন আমরার মউত অইবো। এখন আমরা যে দুনিয়ার মাঝে কাটাইরাম, এই সময়টা অইলো গি মাত্র ট্রাভেলার কইছইন। যেলাখান আমরা গাড়ির মাঝে উঠি, আমরা গন্তব্যস্থানো যাইবার আগ পর্যন্ত, যত সময় যাওয়ার আগ পর্যন্ত আমরা গাড়িত থাকি। যে সময় আমরা গন্তব্যস্থানো আইয়াই, আমরা গাড়ি থাকি বার অই যাই। সেম জিনিস অউ দেখউক্কা আইজকের এই ভাই। তান অনেক কষ্ট করছইন, অনেক চেষ্টা করছইন এই দেশো লিগেলিটি অইবার লাগিয়া, কিন্তু তান কুনু আল্লার হুকুম নাই, তাইন এই দেশো লিগেল অইতা পারছইন না। বাট আল্লার হুকুম অইগেছে, পারমিশন অইগেছে, তাইন আইজকে তান শেষ ঠিকানাত আমরা লইয়া যাইরাম গি তানরে এই গাড়িত করিয়া, বক্সো করি ভরিয়া লইয়া। সুবহানাল্লাহ। অনেক হয়তো রুজি করছইন, অবশ্যই রুজি করছইন, অনেক দীর্ঘ অনেক বছর ধরি এই দেশো আছলা, রুজি করছইন, কিন্তু চিন্তা করি দেখউক্কা ভাই বইনাইন অকল, তান রুজির কিন্তু একটা টেকাও তানরে এই বক্সর করি দিরাম না, দিতামও নায়। তান এই মউতর আক্কানো যে সময় তান একবার লাস্ট স্টেজো আছলা, তান ফ্যামিলির কিছু মানুষে আমরার লগে যোগাযোগ করছইন ইড ইন কেয়ারর লগে। আপনারা জানইন আমরার ই দেশো একটা ইড in care Muslim burial fund, আমি যেটার মাঝে আছি। কুনু মানুষর যদি ফ্যামিলির কেউ থাকইন না কয়বর দিবার লাগি কিংবা পয়সা থাকইন না কয়বর দিবার লাগি, প্লিজ আপনারা আমরার লগে যোগাযোগ করবা, আমরা তার ব্যবস্থা করি দিমু ইনশাআল্লাহ। আমরার অনেক পার্টনার অকল আছইন, সহযোগিতা করইন, এর ভিতরে একটা অইলো গি তাসলিম ফিউনারেল সার্ভিস, আমরার অনেক সহযোগিতা করইন। সো আপনারা যদি এরকম কুনু ফ্যামিলি আত্মীয় স্বজন, অনেক স্টুডেন্ট ভিসা আইছইন, অনেক আইছইন, বেড়ানিত আইছইন, মারা গেছইন কিংবা মারা যাইতা পারইন এনি টাইম, যদি তারার পয়সা থাকে না কয়বর দিবার লাগি, ইউকের মাঝে থাকইন, আর তারা কিংবা যদি ইভেন লিগেলও থাকইন না, প্লিজ কুনু মানুষ মারা গেলে আপনারা কইবা না, ইজনে তান ফ্যামিলি দেখবানে, অন্য কেউ দেখবানে, জি না। আপনে দায়িত্ব নিয়া আমরারে ফোন করবা, আপনারা আর কিচ্ছু করা লাগতো নায়। আপনে যদি লিগেল থাকইন না লন্ডনর মাঝে, আর আপনার কুনু ফ্যামিলি কিংবা কুনু ফ্রেন্ড বন্ধু আত্মীয় স্বজন কেউ মারা যাইন, প্লিজ আপনারা আমরা ইড ইন কেয়ারর লগে যোগাযোগ করবা। ইনশাআল্লাহ আমরা তান জানাজার, আমরা তান গুর কাফনর ব্যবস্থা করমু, কবরর ব্যবস্থা করি দিমু। আর এই টেকাটা খালি আপনারা মনো রাখইন যেন আমি আমিনুর চৌধুরী একলা দেই না, আবু মুমিন ভাই, আহাদ ভাইয়ে, আমরা একলা দেই না। আমরা ইউকের মুসলমান অকল আছইন, আমরার এই সংগঠনরে প্রত্যেক মাসে মাসে তারা 1 pound, 2 pound, 3 pound দিয়া সহযোগিতা করইন। আর এইরকম কুনু মানুষ মারা গেলে যারার পয়সা নাই কয়বর দিবার লাগিয়া, যারার কুনু ফ্যামিলির মানুষ নাই কয়বর দিবার লাগিয়া, আমরা গিয়া তারারে সহযোগিতা করি। হয়তো আমি ভলান্টিয়ারিং করি, আমার সময়টা দিরাম, কিন্তু একজন মানুষরে কয়বর দিতে লন্ডন 4000 পাউন্ড লাগে, 3000 পাউন্ড লাগে, 5000 পাউন্ড লাগে কুনু জাগাত। এই টেকাটা কিন্তু আমরা লন্ডনর মুসলমান ভাই বইনাইন অকলে সাহায্য করইন। কেনে সাহায্য করইন আপনারারে কই, এখনকু আমার লগে যে কয়েকশো ভাই বইনাইন অকল লাইভো জয়েন অইছইন, প্লিজ আপনারা প্রত্যেক সময় যে জিনিসটা কই, আপনারা কমেন্ট কররা, জাযাকাল্লাহ খাইরান, আপনারা অনেকে সালাম কইরা, ওয়ালাইকুম আসসালাম। আপনারা কমেন্ট করবা, অউ কমেন্ট করবা বুলে আল্লাহ এই ভাই সহ দুনিয়াত যত মুমিন মুসলমান মারা গেছইন, আল্লাহ সবরে জান্নাত দান করউক্কা। সেকেন্ড কমেন্ট করবা বুলে আল্লাহ আমরার মউতর সময়, আমরা যারা এখনো দুনিয়াত আছি, আমরা মউতর সময় আল্লাহ কলিমা নসিব করিও, কলিমার সাথে আমরার মউত করিও। 3 নম্বর যে জিনিসটা করবা আপনারা, প্লিজ লাইভটা শেয়ার করি দিবা। আপনারা শেয়ারর কারণে হাজার হাজার ভাই বইনাইন অকলে দোয়া করইন। এই যে ভাই দেখউক্কা, তাইন আর কুনু দোয়া করার কুনু ক্ষমতা নাই, কুনু সুযোগ নাই। দেখরানি বক্সর ভিতরে তাইন আছইন। এই ভাইয়ে কিন্তু আর দোয়া করার সুযোগ নাই, আপনারা দোয়াটা করবা প্লিজ। আপনারা তান লাগি দোয়া করবা, আল্লাহ যাতে তানরে মাফ করি দেইন। তাইন কিন্তু আর কুনু বালা কাম শেয়ার করতা পারতা নায়। আপনে আমি কিন্তু এখনো সুযোগ আছে বালা কামরে শেয়ার করতাম পারমু। সো প্লিজ আপনারা লাইভটা শেয়ার করি দিবা। আপনারা শেয়ারর কারণে যত ভাই বইনাইন অকলে মউতর কথা মনো অইবো, যত ভাই বইনাইন অকলে মউতর কথা মনো অইবো, কবরর কথা মনো অইবো, একবার তাও ইন্না লিল্লাহি পড়বা, একবার তাও লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ পড়বা, আপনে আমি কিন্তু সওয়াব পাইমু। ই ভাইও সওয়াব পাইবা। কিলাখান সওয়াব পাইবা? এই ভাইর আইজকে মারা যাওয়ার কারণে কয়বরো লইয়া যারাম, অউ কারণে আইজকে লাইভ কররাম, আপনারারে দেখাইরাম লাইভর মাধ্যমে। ভাই বইনাইন অকল, এইরকম লাইফ আমরারও শেষ অইবো। আল্লায় কুরআনো কইছইন, "আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা।" এর আগে কইলাম, আমার এক ভাইয়ে জিকাইছলা আগর ভিডিও অকলর মাঝে, যেনে এই ভাই যে সময় কইছলাম মারা যাইবা যে কুনু সময়, আপনারা দোয়া করবা, অনেকে কইছলা তানরে সাহায্য সহযোগিতা করতা, আলহামদুলিল্লাহ অনেকে সাহায্য সহযোগিতা করছইন, সকলরে জাযাকাল্লাহ খাইরান। এর বাদে যদি আপনারা সাহায্য সহযোগিতা করতা চাইন, লন্ডন থাকইন আপনারা, আমি লিংক দিমু, আপনারা দিতা পারবা, ডাইরেক্ট যাইবো ইনশাআল্লাহ তান এই কবরর সাহায্য। আপনারারে আরো আমি অখান কইয়া রাখি ভাই বইনাইন অকল, প্লিজ প্লিজ, অনেকে কইছলা এই ভাই কুন দেশি, এইন কিন্তু আমরার বাংলাদেশি ভাই। এই ভাইটা কিন্তু আমরার বাংলাদেশি ভাই, আজকে তানরে শেষ ঠিকানাত লইয়া যাওয়ার, যে ঠিকানা থাকি আর ফিরত আইতা নায়, যে ঠিকানা আপনে আমিও যাইমু, যেখানোর টিকিট আপনে আমার অলরেডি করা আছে। আল্লায় দুনিয়াত পাঠাইবার আগে আপনার আমার টিকিট করিয়া পাঠাইছইন, যেটা আল্লায় কুরআনো কইছইন, "আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা।" এই যেনে মোটরওয়ে রাস্তা দেখরা, এই রাস্তা মুখা কিন্তু আর গাড়ি বায় উল্টা আইতো না, সব বাইটো যাইবাগি ওয়ান ওয়ে। তো আমরার লাইফও কিন্তু ওয়ান ওয়ে। আমরা দুনিয়াত যেলাখান আইছি এইরকম, আওয়ার থাকি আরবার দুনিয়াত ফিরত ব্যাক যাইতাম না, আরবার আমরা মার পেটো, শেষ। আমরার যে যাওয়া অইবো, এই জাগাটা অইলো গি কবর। আর এই কবরর মাঝে আমরা কিতা লইয়া যাইমু ভাই বইনাইন অকল, একবার তো আমরা চিন্তা করি। ওই দেখউক্কা একটা রাউন্ড এবাউট দেখরা, বড় রাউন্ড এবাউট, ইখানর ইবাদি উল্টা কুনু গাড়ি আইতো নায়, সব ঘুরাইয়া যাইবো এইরকম। বাইটো লইয়া ঘুরে ঘুরিয়া যাইবা, যার যে ডেস্টিনি। ওই দেখউক্কা ইনো কয়েকটা এক্সিট আছে, ই যে এক্সিট, আমরা ই এক্সিটে যাইতাম না, কারণ আমরার রাস্তা ই এক্সিটো নায়। ওই দেখউক্কা আরো একটা এক্সিট, আমরা এই এক্সিটে দিও যাইতাম নায়, কারণ এইটা আমরার রাস্তা নায়। ওই দেখউক্কা হউ সাইডেদি আরো একটা এক্সিট, আমরা হিটা যাইতাম নায়। এর বাদে যেন আরো একটা এক্সিট আছে, আমরা হটামুখা যাইমু। ওই দেখউক্কা আরো একটা এক্সিট, কিন্তু আমরা ইবায় যাইরাম না, আমরা যাইমু ওটামুখায়। তার কারণ কিতা জানইন নি? ওবায় অইলো গি আমরার ডেস্টিনি, ওবায় অইলো গি আমরার কবরো যাওয়ার রাস্তা। সেম জিনিস আপনারা আমার দুনিয়াত যিনি আইছি ভাই বইনাইন অকল, আমরা ই কবরো আমরা যাইমু, আমরারে কেউ আটকাইতা পারতা নায়, কেউ আটকাইতা পারছইন না দুনিয়াত। তা যদি আটকাইতা পারতা, অনেক বাদশা, অনেক প্রেসিডেন্ট অকল এখনো মারা গেছইন না। সুবহানাল্লাহ, গেছইন না নি? মারা গেছইন। কেউরে আটকাইয়া রাখতা পারছইন নি? পারছইন না। এই ভাইয়ে মনো করছিলা নি তাইন লন্ডন আইছইন, তাইন লিগেল অইবা, অনেক বছর থাকছইন, তান ফ্যামিলিরে আনবা, তাইন স্ট্যাটাস অইবো, অনেক রুজি করবা, দেশো অনেক সম্পদ করবা, কিন্তু তান কিচ্ছু অইছে নি? না। সুবহানাল্লাহ। তান শেষ ডেস্টিনি যেটা, মউতর ডেস্টিনিটা তান ঠিক অইগেছে। রয়্যাল লন্ডন হসপিটালর মাঝে, ইস্ট লন্ডন মসজিদো আজকে তান জানাজা অইছে। আজকে আনলে তানরে আমরা আনিয়া নিয়া ইটার্নাল গার্ডেন, আমরার যে গুরুস্থান আছে, গুরুস্থানো নিয়া তানরে দিরাম। আপনারারে একটু পরে গুরুস্থানটাও দেখাইলিমু। কয়েক হাজার হাজার মানুষর কবর আছে এই গুরুস্থানো। এখন চিন্তা করি দেখউক্কা, সেম জিনিস আপনার আমার অইবো, যেটা আমি আয়াত আগে পড়ছি, "الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا"। আল্লায় মউত ক্রিয়েট করছইন, লাইফও আল্লায় আমরারে দিছইন, আল্লায় দেখার লাগি أحسن عملا, কে কতখান উত্তম আমল করি। ভাই বইনাইন অকল, থুড়া আমল করউক্কা, বাট উত্তম আমল করইন জানু। এই ভাইয়ে কিন্তু আর সুবহানাল্লাহ কইতা পারতা নায়। আমরা কিন্তু গুরুস্থানো আইয়া ঢুকি গেলাম, ওই দেখউক্কা। গুরুস্থানর ই সাইড অইলো গি প্রথম যে সাইড দেখরা, ইখান ওই দেখউক্কা, আমরা ঢুকি গেছি গেইটর ভিতরে। আপনারারে একবারে তান যে জাগা, তান শেষ ঠিকানা, তান যে কবর, আমরা তান কবরো চালাই চালাইয়া লইয়া ঢুকিয়া যারাম গিয়া। ভাই বইনাইন অকল, এই অইলো গি কবর, এইটা অইলো গি আমরার আসল ঠিকানা। আমরা কই না নি, মাটির মানুষ, মাটির ঘর, মাটি হইবে বিছানা, আইছো একা, যাইবা একা, সঙ্গে কেহ যাইবে না। সঙ্গে আপনার যাইবো আমল। কুন আমল আপনে কররা, অউ আমলটা আপনার সঙ্গে যাইবো। আপনার নেক আমল কররা না বদ আমল কররা, একবার আপনে চিন্তা করউক্কা। আইজ যদি আপনার মউত অয় ভাই বইনাইন অকল, আপনারে যদি এরকম কবরর মাঝে লইয়া আইন, আপনে কিতা চিন্তা করবা? আপনে একবার তা কউক্কা, বুলে আমি আমার আল্লারে গিয়া যেদিন দেখাত যাইমু, আইজকে যদি আমার মউত অয় আর আমারে যদি কবরো লইয়া যাইন, আমি আমার আল্লারে গিয়া দেখমু যেনে আমার গেছে এনাফ সম্পদ আছে আমার আল্লার সামনে গিয়া হাজির অইবার। إنا لله وإنا، السلام عليكم يا أهل القبور من المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك مجيب الدعوات برحمتك يا أرحم الراحمين. ওই দেখউক্কা, আমরা তানরে লইয়া আইছি, তান একবারে শেষ ঠিকানাত ভাই বইনাইন অকল। সো আপনে যদি মনো করইন বুলে না, আমি যে সম্পদ আমার যেখান আমি করছি, আমার এনাফ আছে, আমার আল্লার সামনে গিয়া হাজিরা দিতাম পারমু, তা অইলে তো আলহামদুলিল্লাহ, আপনে আলহামদুলিল্লাহ কউক্কা। আর যদি মনো করইন না, এখনো আমার গেছে এনাফ সম্পদ নাই, যেনে আমি আমার আল্লার সামনে গিয়া কি রকম হাজিরা দিমু, আমার আরো করা লাগবো, তা অইলে আউক্কা, আমরা এখনো সুযোগ আছে একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ, لا إله إلا الله، الله أكبر، سبحان الله بحمده، سبحان الله العظيم। এখনো আমরার আপনার পড়ার সুযোগ আছে। এই ভাইর কিন্তু আর এই সব কিছু পড়ার সুযোগ নাই। এই ভাইয়ে কিন্তু আর এখনো একটা টেকা চ্যারিটি দেওয়ার ক্ষমতা নাই। এই ভাইর কিন্তু আর সুযোগ নাই একটা টেকা সাদাকা করবার। আপনার আমার সুযোগ আছে। এখন হয়তো লাইভর মাধ্যমে আপনে সাদাকা করতা পারতা নায়, কিন্তু আল্লায় কিতা কইছইন, আমরা জানি বুখারী শরীফর প্রথম যে হাদিসটা অইলো গি, إنما الأعمال بالنيات। আমরা নিয়ত অইলো গি ভেরি ইম্পর্টেন্ট। আর আপনে যে সময় নিয়ত করবা, সুবহানাল্লাহ, যে সময় বালা কামর আপনে নিয়ত করবা, নিয়ত করার লগে লগেই আপনে সওয়াব পাইলিবা। আল্লাহু আকবার। সবে একবার কউক্কা আলহামদুলিল্লাহ, সুবহানাল্লাহ। ওই দেখউক্কা, এই অইলা গিয়া ভাই, এই যেনে ভাইরে আমরা বক্সো করি লইয়া আইছি, এই বক্স থাকি তানরে বার করিয়া আমরা কয়বরর ভিতরে তানরে ঢুকাইলিমু, আর ঢুকাইয়া থইয়া যাইমুগি। আমরা কেউ কিন্তু আর লগে থাকতাম নায় ভাই বইনাইন অকল, সব যাইবা গিয়া। আমরার লগে যাইবা কিতা জানইন নি, আমরার আমলটা যাইবো। আউক্কা আমরা আল্লার গেছে দোয়া করি, আল্লায় যেন আমরারে প্রত্যেকরে নেক আমল করার তৌফিক দেইন, সুযোগ করি দেইন। ওই দেখউক্কা তান লাগিয়া কয়বর খুদিয়া একবারে কয়বর অইবর রেডি অইগেছে। ওই দেখউক্কা কয়বর রেডি করিয়া থওয়া। এখন আমরা এই কয়বরো তানরে থইমু, সুবহানাল্লাহ। দেখউক্কা, আমরার আইজকে শরীলর মাঝে যদি নানি একটা মশা বয়, আমরা মশারে হরাই, আমরার মাছি বইলে আমরা মাছি হরাই, কিন্তু এই কয়বরো তানরে থওয়ার বাদে গিয়া তানরে এই রুক অকল দেওয়া অইবো, বাদে মাটি দেওয়া অইবো, মাটি দিয়া ওই দেখউক্কা মেশিন, আপনারারে দেখাই, ওই দেখউক্কা মেশিন, এই মেশিন দিয়া জাতাইয়া মাটি ঢুকানি অইবো, যাতে কুনু রকমর ফাঁক থাকে না। চিন্তা করি দেখরানি, কুনু রকমর যাতে ফাঁক থাকে না, এইরকম জাতাইয়া মাটি দেওয়া অইবো। চিন্তা করি দেখউক্কা, অটা অইলো গিয়া আমরার লাইফ, অটা অইলো গিয়া আমরার জিন্দেগি। আমরার যেনে ফ্যামিলির আত্মীয় স্বজন অনেক আছইন, আজকে আমরা অনেক ভালোবাসার আমার ফ্যামিলির মানুষ, আমরার জানর টুকরা, কিন্তু আইজ যুদি আপনার আমার মউত অয়, এইরকম ওই দেখউক্কা আমরারে থইয়া যাওয়া গিয়া অইবো, আমরার লগে কেউ আছলা না থাকতাও নায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরার লগে কেউ দেখউক্কা, কেউর লগে কেউ গেছইন নি কানো? বুলে, "না, আমার জানর, আমার মায়ার টুকরা, আমার ফ্যামিলির মানুষ মারা গেছইন, আউক্কা আমি তারার লগে যাই।" জি না, কেউ যাইতা না, কেউ গেছইন না। আপনেও মারা গেলে, আমিও মারা গেলে এইরকম অবস্থা অইবো, আমরার লগে কেউ যাইতা নায় ভাই বইনাইন অকল। কেউর লগে কেউর কুনুদিন গেছইন না। সেম জিনিস আপনার লগেও কেউ যাইতা নায়, আমার লগেও যাইতা নায়, আমরার লগে যাইবো আমলটা। আজকে যে ভাই দেখরা, লইয়া আইছি গাড়ি দি, এর বাদে ইখানো যে কয়েক হাজার মানুষর কয়বর দেখরা, এর বাদে ছোট ছোট বাইচ্চাইন্তরও কয়বর দেখাইমু আপনারারে। এরার লগেও কেউর গেছইন না, কেউর যাইতাও নায়। সুবহানাল্লাহ। ও ভাই বইনাইন অকল, এখনো সুযোগ আছে আপনে আমি, এরার কিন্তু সুযোগ নাই আর একবার সুবহানাল্লাহ কওয়ার, এরার কিন্তু সুযোগ নাই আর আলহামদুলিল্লাহ পড়ার, এরার কিন্তু আর সুযোগ নাই একবার লা ইলাহা ইল্লাল্লাহ কওয়ার, এরার কিন্তু আর সুযোগ নাই আল্লাহু আকবার পড়ার লাগিয়া। আপনার আমার এখনো সুযোগ আছে, আপনে আমি এখনো সুবহানাল্লাহ একবার পড়তাম পারমু, আলহামদুলিল্লাহ এখনো একবার কইতাম পারমু। কমেন্টো আপনারা লেখতা পারইন, আপনারা কমেন্টো পড়লে, লেখলে লাভ অইবো কিতা? আপনারা কমেন্টটা যত হাজার ভাই বইনাইন অকলে পড়বা, আপনে আমি ইটার সওয়াব পাইমু, কারণ আপনার লেখাটা পড়ছইন। আর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস অইলো গিয়া, আপনারারে সব সময় কই, সিলেটি অনলাইনো সব ভাইয়াইন্তর মুখস্থ অইগেছে, যেনে কুনু মানুষ যুদি একবার সুবহানাল্লাহ পড়ইন, একবার আলহামদুলিল্লাহ পড়ইন, একবার লা ইলাহা ইল্লাল্লাহ পড়ইন, একবার আল্লাহু আকবার পড়ইন, আসমানর নিচে জমিনর উপরে যত খালি জাগা আছে, আল্লায় নেকি দি ভরিয়া দিন। আর কিতা অয়, জান্নাতো একটা করি গাছ লাগানি অয়। এখন যে জাগাটা দেখাইরাম, এই জাগাটা অইলো গি জান্নাহ। লেখা অইছে ওই দেখউক্কা, চিলড্রেন অফ জান্নাহ। আল্লাহু আকবার, আল্লাহু আকবার। এই জাগাটা আইলে আমার দিলটা শান্তি লাগে, আর কয়েকটা জিনিস মনো অইযায়। এর ভিতরে যে জিনিসটা আমার সবচেয়ে বেশি মনো অয়, ইটা অইলো গি, আমি আমার নিজর হাতে আমার দুইজন ফুয়ারে কয়বরো থইয়া গেছি। এই কথাটা আমার মনো অয়। আমার নিজর হাতে আমার দুই বাইচ্চারে, দুই ছেলেরে আমি কয়বরো থইয়া গেছি। এই জিনিসটা আমার মনো অয়। আর মনো অইলে ওখানো শান্তি লাগে যেন অ্যাটলিস্ট তো আমার ছেলে দুইজন জান্নাতো আছইন, সুবহানাল্লাহ। আর এই চিলড্রেন, এই সাইডটারে সব বাইচ্চাইন্তর লাগিয়া রাখা অইছে, আর এই বাইচ্চাইন্তর লাগি সব জান্নাতি বাইচ্চাইন অকল, কারণ বাইচ্চাইন তারার কুনু গুনা নাই। আউক্কা আমরা দোয়া করি, আমরার যত বাইচ্চাইন অকল মারা গেছইন, আল্লায় যেন আমরা প্রত্যেকর মা বাপরে ধৈর্য ধারণ করার ক্ষমতা দান করইন। আর যারার মা বাইচ্চা অকল এখনো দুনিয়াত আছইন, আল্লায় নেক হায়াত দেইন। গত শনিবারে আমি ইসলাম মসজিদো জানাজা পড়ছি, ওই দেখাইলে আপনারা ছোট ছোট কয়বরো। গত শনিবারেও একটার জানাজা অইছিল, বাদে ইখানো আইনা থওয়া অইছে। ওই দেখউক্কা, এরা একবারে ফ্রেশ কয়বর দেখরানি, ওই দেখউক্কা, ইটা একবারে ফ্রেশ কয়বর অকল, দেখউক্কা, সুবহানাল্লাহ। ইয়া আল্লাহ, ইটা অইলো গি 5 দিনর, ইটা অইলো গিয়া 7 দিনর, ইয়া রব, 21 সফর, সুবহানাল্লাহ। ইস, বেবি, দেখরানি, একবারে ফ্রেশ কয়বর অকল, সুবহানাল্লাহ। ওই দেখউক্কা, এইরকম জিন্দেগি আমরার। ওই দেখউক্কা, ছোট ছোট বাইচ্চাইন্তর। ইয়া আল্লাহ, এখনো তো আপনে, আমরা এখনো যেরা লাইভ দেখরাম, ওই দেখউক্কা, মাত্র 3 মাসর একটা বাইচ্চা। সুবহানাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। দেখরানি, ছোট ছোট বাইচ্চাইন অকলর কয়বর। গত শনিবারে আমি জানাজা পড়ছি, আর ছোট একটা বাইচ্চার জানাজা পড়ছি। বাইচ্চাটার বয়স অইলো গিয়া মাত্র 2 দিন। আপনারা কইবা, 2 দিন কিলাখান বাইচ্চার বয়স অইতো পারে? বয়স এটা 2 দিন অইতো পারে, আমি বলি, জি অয়। এই বাইচ্চা দুনিয়াত আইছইন, আওয়ার বাদে 2 দিন মাত্র থাকছইন দুনিয়াত। চিন্তা করি দেখউক্কা, একজন মানষর বাইচ্চা অইলে কিতা করি আমরা? এখন বর্তমানে তো ফেসবুক অইছে, ফেসবুকর মাধ্যমে আমরা করি কিতা, অনেক সময় ফেসবুকো পিকচার আপলোড করি, আলহামদুলিল্লাহ, আমার একটা বাইচ্চা অইছে, আমার ভাতিজা অইছে, আমার নাতি অইছে, কত জিনিস করি। হোয়াটসঅ্যাপো মেসেজ দেই ফ্যামিলিরে, আর ফ্যামিলিরে কত প্ল্যান থাকে, আমার বাইচ্চা অইবো, আমি অনেক জিনিস করমু, অনেক জিনিস কিনমু, অনেক জিনিস খাওয়াইমু। কিন্তু এই বাইচ্চাটা মাত্র 2 দিন বাঁচছইন। হয়তো 2 দিন আগে মেসেজ দিছইন সকলরে, আমার একটা বাইচ্চা অইছে, আলহামদুলিল্লাহ, সবে লেখছইন। আরবার 2 দিন বাদে মেসেজ যেটা দিছইন, ইটা অইলো গিয়া আমার বাইচ্চাটা মারা গেছইন, ইন্না লিল্লাহি। ইটা অইলো গিয়া আমরার লাইফ, যেটা আল্লায় কইছইন, কুল্লু নাফসিন যায়িকাতুল মাউত। আমরা সকলে মরণর স্বাদ গ্রহণ করা লাগবো, বাট আমরা জানি না কার কুন সময় মউত অইবো, কিলাখান অইবো। ভাই বইনাইন অকল, এই যে ছোট ছোট বাইচ্চাইন অকল, তারা কিন্তু, আমি কই, জানো নি, কেনে আইলে আমার শান্তি লাগে, আমার নিজর ফুয়া দুইজনরে আমি কয়বরো থইয়া গেছি, অউ শান্তি লাগে। অ্যাটলিস্ট তো আমার দুইও ফুয়া কয়বরো জান্নাতো আছইন, সুবহানাল্লাহ। আমার কতখান আমল করলাম আমি জানি না, আমার বয়স তো প্রায় 40 বছর অইযার, সুবহানাল্লাহ। এরা তো ডাইরেক্ট জান্নাতো। আল্লাহু আকবার। দোয়া করবা আমরার যত মা বইন অকলর বাইচ্চা অকল মারা গেছইন, আল্লাহ যেন সকলর মা বইন অকলরে ধৈর্য ধারণ করার ক্ষমতা দান করইন। যেরারে আওলাদ দিছইন না, আল্লাহ যেন তারারে আওলাদ দান করইন। আর আমরার যেরা আওলাদ দিছইন, আওলাদরে যেন আল্লাহ দিনদার, পরহেজগার, মুত্তাকি, ইমানদার রাখইন। আজকে যে ভাইরে কয়বরো লইয়া আইছি, সেইম তানরে এরকম কয়বরো থুইয়া যাইমু গিয়া, আপনারারে দেখাই। আরক সাইড দেখাইমু আপনারারে। আমি যে অর্গানাইজেশনর কথা, ওই দেখউক্কা একবারে ছোট, মাত্র 3 মাসর বাইচ্চা, ওই দেখউক্কা, ওই দেখউক্কা, আপনারারে দেখাই। ওই দেখউক্কা, 3 মাস, দেখছইন নি? মাত্র 3 মাস। ইন্না লিল্লাহ। আমার যে ভাই বইন অকল আপনারা দেখতা পাররা নি কউক্কা, মাত্র 3 মাস এই বাইচ্চাটার বয়স। ওই দেখউক্কা, 3 দিন, আমি যেন আগে কইছিলাম, 2 দিনর জানাজা পড়ছি, ওই দেখউক্কা, ইটা অইলো গি 3 দিন, দেখছইন নি? 3 ডেজ। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। দেখরা নি, মাত্র 3 ডেজ, আপনারা দেখতা পাররা নি? আমি চাইরাম না আস্তা নাম সবটা দেখাইতাম, ওই দেখউক্কা, 3 ডেজ দেখিলউক্কা, দেখছইন নি? আল্লাহ, ওই দেখউক্কা, আরেকটা দেখাইলাই, 1 সপ্তাহ। হ্যাঁ, আল্লাহু আকবার। ওই দেখউক্কা, 1 উইক, দেখছইন নি? বাইচ্চার বয়স মাত্র আছিল 1 উইক, চিন্তা কররা নি, 1 সপ্তাহ। ভাই বইন অকল, আপনার আমার কিন্তু বয়স অনেকটা আছে, অনেক বয়স আছে। আপনে আমি এখনো দুনিয়াত আছি, এখনো আপনার আমার সুযোগ আছে। আমি একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ পড়ার। এখনো আমি আউক্কা আল্লাহর গেছে আমরাও দোয়াটা করি। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে সময় আপনে আল্লাহর গেছে জান্নাত চাইবা, জান্নাতুল ফেরদাউস চাইবা। আউক্কা আমরা দোয়া করি আল্লাহর গেছে, "আল্লাহ, আমরারে জান্নাত দান করো, জান্নাতুল ফেরদাউস দান করো। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার। আল্লাহুম্মা ইন্নী আসআলুকাল জান্নাহ ওয়া আউযু বিকা মিনান নার।" রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে ব্যক্তিয়ে এই দোয়াটা তিনবার পড়বা, জান্নাতে রিকোয়েস্ট করবা, আল্লাহ তানরে জান্নাত দিলউক্কা, জাহান্নামে রিকোয়েস্ট করবা, আল্লাহ তানরে জাহান্নাম থাকি মাফ করি দেউক্কা। আরেকটা জিনিস আপনারারে আমি রিকোয়েস্ট করমু, ওই দেখউক্কা, হোসাইটা আপনারারে দেখাইলাই, ওই দেখউক্কা, ওখানো সুন্দর করি জাগা রাখছইন, মানুষ আইলে বইতা পারবা, অনো বইতা পারবা আপনে, বইয়া বইয়া আপনে তিলাওয়াত করউক্কা, জিয়ারত করউক্কা। ওই দেখউক্কা, ইটা কেনে রাখছইন আমি আপনারারে কইরাম, ইটা কিতার লাগি রাখা অইছে, ই সাইডে রাখা অইছে, যদি মেঘ গায়, তাইলে ওখানো নিচে আইতা পারবা, বইতা পারবা। কবরস্থানরে, গুরুস্থানরে আপনারা এরকম সুন্দর করি রাখবা। কেনে রাখবা সুন্দর করি? তার কারণ অইলো গিয়া, আমরার ঘরটারে, আমরা নিজর ঘররে কত সুন্দর করি হাজাইয়া রাখি আমরা, রাখি না নি? কত সুন্দর করি হাজাইয়া রাখি, হায় রে ঘর, সিটিং রে, কিচেন রে, লিভিং রুম, কত হাজাইয়া রাখি। কিন্তু আসল ঘর যেটা আমরা কয়বর, যেখানো আমরা বারবার আইতাম উচিত, কারণ ওটা অইলো গিয়া আমরার আসল ঘর, আসল ঠিকানা। আর ইটারে আমরা জঙ্গল বানাইয়া রাখিলাই। অনেকর গুরুস্থান আছে যে গুরুস্থানো ঢুকা যায় না, যাওয়া যায় না, ডর করে। অনেকে গুরুস্থানো যাইনও না, কেনে যাইন না, তান ডর করে, বিকজ জঙ্গল লাগাইয়া রাখছইন। যদি কেউ মারা যাইন, তাইলে মানুষ দিয়া কয়বরটারে সুন্দর করাইন, এরকম সুন্দর করি রাখবা। আপনে রাখবা, কেনে রাখবা, আপনার বারবার যাওয়ার ইচ্ছে অইবো। আর গুরুস্থানো বেশি বেশি গেলে মউতর কথা মনো অইবো। আপনার দাদার কয়বর, দাদির কয়বর, অনেকর মা বাপর কয়বর, অনেকর বাইচ্চার কয়বর, ফ্যামিলির কয়বর, যে সময় গিয়া দেখবা, ভিজিট করবা, নিজর মউতর কথা মনো অইবো। আর মউতর কথা, নিজর মউতর কথা মনো অইলে লাভ অইবো। আজকে যেন আমি কয়বরো আইছি, এই ভাইরে লইয়া আইছি আমরা কয়েকজনে। দেখউক্কা, লাভ সবচেয়ে বেশি আমরার অইছে। কইবা কিলাখান লাভ অইছে? 1 নম্বর অইলো গি, একজন মুসলমান আরক মুসলমানর যে হক অইলো গি, একটা হক অইলো গি, কুনু মুসলমান মারা গেলে তান কয়বরো, তানরে আমরা দাফন কাফনর ব্যবস্থা করতাম, ইটা অইলো গি তান হক আমরার উপরে, ইটা অইলো গি একটা। 2 নম্বর অইলো গিয়া, ইটা অইলো গি ফরদে কেফায়া সকল মুসলমানর উপরে, যেনে আমরা তারার কয়বরো ব্যবস্থা করতাম, জানাজাত গিয়া অ্যাটেন্ড করতাম। যদি এই ফরদে কেফায়া যদি কুনু মানুষ গিয়া অ্যাটেন্ড করইন না, ব্যবস্থা করইন না, তাইলে সকল গুনার দায়ী অইযিমু। চিন্তা কররা নি? তো ইটা অইলো গিয়া আমরার একটা দায়িত্ব। 2 নম্বর অইলো গিয়া লাভ কিতা অইছে আরো? আরো যেটা লাভ অইলো গিয়া, লাভটা অইলো গিয়া যে মানুষ জানাজার মাঝে অ্যাটেন্ড করইন, জানাজা পড়ইন, জানাজা পড়ার বাদে জানাজার লগে ফলো করি করি কবরস্থানো যাইন, গিয়া তানরে কয়বর পর্যন্ত যাইন, তখন লাভ অইলো কিতা? এই লাভটা অইলো গি যেনে দুইটা পাহাড় সমান পরিমাণ সওয়াব পাইবা। সুবহানাল্লাহ। একটা অইলো গিয়া জানাজাত গিয়া অ্যাটেন্ড করার লগেউ আপনে একটা পাহাড় সমান পরিমাণ সওয়াব পাইবা। আর যে সময় জানাজা এটা ফলো করি করি আপনে গুরুস্থানো যাইবা, কয়বর দেওয়া পর্যন্ত দুইটা পাহাড় সমান পরিমাণ সওয়াব পাইবা। সুবহানাল্লাহ। আর আপনে ওদিন একবার সুবহানাল্লাহ পড়বা, আল্লাহ জান্নাতো আপনার লাগি একটা করি গাছ লাগাইবা। সুবহানাল্লাহ। আর জান্নাতর গাছ এত ছোট গাছ থাকতো নায় ভাই বইন অকল, অনেক অনেক বড় গাছ থাকবো। আমরা দুনিয়ার গাছ অনেক ছোট গাছ থাকে, কিন্তু জান্নাতর গাছ অনেক অনেক বড়। তো আউক্কা আমরা বেশি বেশি করি নিজে বেশি বেশি করি আল্লাহর জিকির পড়ি, আর মউতর কথা মনো করি, এইরকম মউতর কথা মনো করি যেন আমি ওখান বুঝিলাই যেন আমার মউত যদি এখন অই যায় আমি কিতা অবস্থা করমু। এখন যদি আমার সামনে আজরাইল আইন, তাইলে আমি কুন অবস্থায় আজরাইলরে আনসার দিমু, কুন অবস্থায় গিয়া আল্লাহর সামনে গিয়া আমি হাজির অইমু। এই জিনিসটা যেন আমি চিন্তা করিলাই। আর আপনারারে এই সাইডটা দেখাইলাই, আমরা যেন ইডেন কেয়ার মুসলিম বেরিয়াল থাকি, ও সাইডেও আমরা অনেক সহযোগিতা করছি, এই সাইডেও করছি। এই সাইড যেন আপনারা দেখরা, ইখানর মাঝে আমরা অনেক ভাইয়াইন্তরে থইয়া গেছি, যেরার ফ্যামিলির কেউ নাই, যেরা নতুন মুসলমান অইছইন ই দেশো, মুসলমান অওয়ার বাদে তারা মারা গেছইন। মুসলমান অইলে তো আপনারা জানইন, ইসলাম অ্যাকসেপ্ট করছইন, তান ফ্যামিলি সবে তানরে ছাড়িয়া গেছইন গি। তখন আমরা তানরারে ইখানো আইনা কবর দিছি। অনেক নতুন মুসলমান অকল আছইন, অনেক বেওয়ারিশ লাশ অকল আছইন, যারার ফ্যামিলির কুনু খবর আমরা পাইছি না। আমরা এই ইডেন কেয়ার থাকিয়া, মুসলিম বেরিয়াল থাকিয়া আমরা তারারে সহযোগিতা করছি। আলহামদুলিল্লাহ, আমরা ইটার্নাল গার্ডেনও তারা আমরার এই ইডেন কেয়ারর একটা মানে ব্যানার জো লাগাইয়া রাখছইন ওখানো। আপনারা দোয়া করবা, জাজাকাল্লাহ খাইরান আপনারারে। আর আপনারা যদি চাইন কেউ যোগাযোগ করতা, ইডেন কেয়ারর ওই দেখউক্কা তারা ওই জো আছে, ডিটেলস আছে ওখানো, আপনারা যোগাযোগ করতা পারবা ইনশাআল্লাহ। আপনারা যদি লন্ডনর মাঝে কিংবা ইউকের মাঝে, খালি লন্ডন নায়, আস্তা ইউকের মাঝে যদি কুনু মানুষ মারা যাইন, আপনারার ফ্যামিলির কিংবা ফ্রেন্ড, বন্ধু, আত্মীয় স্বজন, মুমিন মুসলমান, যারার কবর দিবার কুনু পয়সা থাকে না, প্লিজ আপনারা আমরার সিলেটি অনলাইনর লগে যোগাযোগ করবা, ইডেন কেয়ারর লগে যোগাযোগ করবা। আর আপনারার ইনশাআল্লাহ আমরা ইটা ব্যবস্থা করি দিমু। বাট মনো রাখইন যেন এই টেকাটা কিন্তু আমরার কুনু জিও নায় যেন ইটা আমরার সরকারে ফান্ড দেরা আর আমরা খালি করিলারাম। ইটা অইলো গি আমরার এই লন্ডনর মাঝে ইউকের যে মুমিন মুসলমান ভাই বইনাইন অকল আছইন, আমরার এই মুমিন মুসলমান ভাই বইনাইন অকলর তারার সহযোগিতার কারণে গিয়া আমরা এই রকম করতাম পাররাম। ওই দেখউক্কা বয়স, আমরা অনেক সময় মনো করি আমরা অনেক বড় অইলে, অনেক বুড়ো অইলে মরমু। জি না, অনেকর 50 বছর বয়স অইতা নায়, এর আগে যাইতা গি অইবা। ওই দেখউক্কা একজনর বয়স অইলো গি 46, দেখরানি? ওই দেখউক্কা 46 বছর বয়স একজন, ইখানে এন বয়স দেখিছইন কত? এন অইলো গি, ও, 44, ওই দেখউক্কা আরো জন, ওই দেখছইন, 44 বছর বয়স। তো এইরকম অইলো গি আমরার লাইফ, অনেকর বয়স এইরকম আছে ইয়াং, অনেক ওল্ড। আমরা মনো করি যে বুড়ো অইলে খালি মরমু, জি না। মউত আপনার যে সময় লেখা আছে আপনার, এই সময় মউত অইযিবো, আপনে যাইতা গি অইবা আর যাওয়া গি লাগবো। তাওকে আমরা দোয়া করি। আর জাজাকাল্লাহ খাইরান আপনারা সকলরে, সিলেটি অনলাইনরে আপনারা সাহায্য সহযোগিতা কররা, আপনারা শেয়ার আর কমেন্টর মাধ্যমে। ওটা অইলো গি আমরার সাহায্য, আর কুনু সাহায্য নায়। শেয়ার করলে আমরার ওখানো ভালা লাগে, যেন আমরার একটা লাইভর কারণে অনেক ভাই বইনাইন অকলে দেখছইন, অনেকে দোয়া করছইন, তো এর লাগিয়া আমরার ভালা লাগে। ওই দেখউক্কা, ইখানো আমরা লেখিয়াও রাখা অইছে যেন আমরা লাওয়ারিশ এরিয়া, দেখরানি? সো আপনারা প্লিজ দোয়া করবা, যারা লাওয়ারিশ আছইন, অনেক মানুষ আপনারা কইতা লন্ডন আইয়া লাওয়ারিশ অইন নি, জি অই যাইন, কারণ অনেক আইছইন, লন্ডন আইছইন, নিজর ফ্যামিলিরে দেশো থইয়া আইছইন, কিন্তু ইখানো আওয়ার বাদে কুনু ফ্যামিলি নাই, কেউ নাই, তো তান তো কেউ নাই। লাওয়ারিশ মানে যার কেউ নাই, তো তান তো আর কেউ নাই। বা আলহামদুলিল্লাহ আমরা মুসলমান, আমরা তো ভাইয়াইন অকল মুসলমান ভাই বইনাইন অকল ই দেশো আছি, আমরা সাহায্য সহযোগিতা কররাম, করমু ইনশাআল্লাহ। সো আপনারা সকলে জাজাকাল্লাহ খাইরান, আপনারা যেন সবসময় লাইভ কিংবা ভিডিওর মাধ্যমে আপনারার গেছে সময় দোয়া চাই, আপনারা সবসময় দোয়া করইন। সো আপনারার এই দোয়ার কারণে আপনারারে জাজাকাল্লাহ খাইরান ফিদ দুনিয়া ওয়াল আখিরা। মনো রাখইন যেন আপনারা যেন দোয়া করার লাভ কার অর, এই যে আজকে যে মইতর লাগি কিংবা ইখানো যে কয়েক হাজার মানুষর গুরুস্থানর কবর দেখরা, খালি তারার লাভ অর না, আপনারও লাভ অর। কিলাখান আপনার লাভ অর? আপনারা কইতা পারইন আমনি সজ্জি বলে আমরার কিলাখান লাভ অর? এই লাভটা অইলো গি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, কুনু মুমিনে, কুনু মুসলমানে যদি আরক মুসলমানর আফরকে দোয়া করইন, তখন ফেরেশতায় তান লাগি দোয়া করইন। আপনারা যেন দোয়া কররা, ইখানো কয়েক হাজার হাজার মুমিন মুসলমান অকল ইখানো কবরো আছইন, তারারে আপনারা কুনুদিন দেখছইন নি? তারারে চিনইন নি, জানইন না, কিন্তু তারার লাগি দোয়া কররা বলে আল্লাহ তারারে জান্নাত দান করউক্কা, তারারে মাফ করি দেউক্কা। ফেরেশতা অকলে আপনারার লাগি সেম জিনিস দোয়া কররা। হয়তো এমনও জিনিস অইতে পারে, আপনে মারা যাওয়ার বাদে এইরকম সিলেটি অনলাইন সহ অন্যান্য যে প্ল্যাটফর্ম আছইন, ইখানো দোয়া করা অইবো, আপনারার লাগিও দোয়া করা অইবো। সো আপনারা সকলরে জাজাকাল্লাহ খাইরান এগেইন, দোয়া করার লাগি। আপনারা অনেকে কমেন্ট করছইন, আপনারা কমেন্ট অনেক যদি পড়তাম অখন না পারি, পরে পড়মু ইনশাআল্লাহ। আপনারা জাজাকাল্লাহ খাইরান। যদি কেউ কুনু ইনফরমেশন জানতা চাইন, ইনশাআল্লাহ ইনফরমেশনর রিপ্লাই দেওয়া অইবো ইনশাআল্লাহ। আর যদি মনো করইন আপনারা কমেন্টো রিপ্লাই দেওয়ার না, আপনারা ইনবক্সও করবা, ইনশাআল্লাহ আমরা রিপ্লাই দিমু ইনশাআল্লাহ। আপনারা দোয়া করবা আমরা সিলেটি অনলাইনর সকল ভাই বইনাইন অকলর লাগি, সকল অ্যাডমিন ভাইয়াইন অকলর লাগিয়া, যে যেভাবে সিলেটি অনলাইনরে সাহায্য সহযোগিতা কররা, লাইভর মাধ্যমে, ভিডিওর মাধ্যমে, শেয়ারর মাধ্যমে, কমেন্টর মাধ্যমে, আল্লায় যেন সবরে জাজা দিন ফিদ্দুনিয়া ওয়াল আখিরা। জাজাকাল্লাহ খাইরান, মাতে কথায় ভুল অইলে মাফ করি দিবা। অন্য সময় অন্য কুনু থাকি লাইভও দেখা অইবো, দুনিয়াত দেখা না অইলে দোয়া করবা ইনশাআল্লাহ, আল্লায় জান্নাতো দেখা করাইতা। ওই দেখউক্কা, তান খুল অই গেছে, তানরে ঢুকানি। ওই দেখউক্কা, গাড়ি খুললা, ইনো আমরা আরো দুই একজনর লাগি বার চাইরাম, আইলে আমরা কবরো নিয়া লাশ নিয়া ঢুকাইলিমু ইনশাআল্লাহ। ঢুকাইয়াও যে মেশিন দেখরা, মেশিন দি নিয়া একবারে যাতাইয়া তানরে কবরো নিয়া থওয়া অইযিবো। সেম জিনিস আপনারে আমারে থওয়া অইবো। আপনে আজকে মাটির উপরে আছইন, অনেক বাহাদুরি আমরা করি মাটির উপরে থাকিয়া, অনেক ক্ষমতা করি, ভাই বইনাইন অকল, এই মাটি, এই মউত আইলে আপনার বাহাদুরি ক্ষমতা কিচ্ছু থাকতো নায়, কিচ্ছু লগেও যাইতো নায়, সব কিছু আপনে দুনিয়াত রাখিয়া থইয়া যাইতা গিবা। সো, কেনে এই বাহাদুরি আর ক্ষমতার বাহাদুরি আমরা করি? মরি গেলে সব মাটির নিচে, যেটা আমরা মাটির নিচে আজকে মাটিত থইমু তানরে, আর কইমু জানো নি কিতা? বিসমিল্লাহি আলা মিল্লাতি রাসূলিল্লাহ, ইটা আমরা কইমু। ইগুর মানে আল্লাহর নামে রসুলুল্লাহর দৌলত তুলিয়া দিলাম। কিন্তু তাইন যদি দুনিয়াত থাকতে আল্লাহর নামে রসুলুল্লাহর দৌলত না থাকিয়া থাকইন, আমরা যেনে কইরাম, ইটা আসলে তান নিজর মুখে কওন না, ইটা আমরা যেরা দুনিয়াত আছি আমরা কইরাম। কিন্তু আপনে আমি যেনে এখন লাইভো যেরা আছি ভাই বইনাইন অকল, আপনে কিন্তু চাইলে এখন রসুলুল্লাহর দৌলত উঠতা পারবা, আল্লাহর নামর মাঝে আইতা পারবা। আল্লাহর নামর মানে থাকা অইলো গি আল্লাহর হুকুম মতো চলা, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা মতো আমরা চলা, ওটা অইলো গি আল্লাহর নাম, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দৌলত থাকা। অউ জিনিসটা ওকে আমরা করি। আর আমরা কইমু কিতা, মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। এই কথা অকল কইয়া কইয়া আমরা মাটি দিমু। এই কথার মানে ইগু তান, যেইন মুর্দা আছইন, তান লাগি দোয়াটা অইলো না, এই দোয়াটা আমরা নিজর লাগি, ইটা রিমাইন্ডার আমরা নিজর লাগি, যেনে এই মাটি দিয়া আমরারে বানানি অইছে, এই মাটিত আরবার আমরারে থর, আরবার এই মাটির থাকি আরবার কিতা করমু, আমরারে তুলা অইবো। সো, এটা অইলো গি আমরা এই জিনিসটা আমরারে রিমাইন্ডার অয় কবরো আইলে, গুরুস্থানো আইলে। জাযাকাল্লাহ খাইরান। মাতে কথা ভুল অইলে মাফ করি দিবা। অন্য সময় অন্য কোনো থাকি লাইভো আনায় ভিডিওর মাধ্যমে দেখা অইবো। দুনিয়াত দেখা না অইলে দোয়া করবা আল্লাহ জান্নাতো দেখা করাইতা আমরা সকলরে। আপনারা যারা সিলেটি অনলাইনে লাইক করইন, কমেন্ট করইন, শেয়ার করইন, আল্লাহ যেন আপনারারে জাযা দেইন, খালি কিয়ামতর দিন ইটার উসিলা যেন আপনারারে আমারে সাদকার সওয়াব দেইন, আর আল্লাহ আপনারারে আমারে মাফ করি দেইন। আমরা সিলেটি অনলাইনো ইউটিউব চ্যানেলও আছে, আপনারা দেখতা পারবা ইনশাআল্লাহ, দেখলে আপনারা জানতা পারবা। আর ইডিন কেয়ারর যে আপনারা যদি কেউ চাইন ডোনেশন করতা, তা অইলে আপনারা প্লিজ আমরার লগে যোগাযোগ করতা পারবা। আপনারা লিঙ্ক দিলাইমু, আপনারা লিঙ্কর মাধ্যমে নিতা পারবা। যারা ইউরোপ, আমেরিকা, ইউকের মাঝে আছইন, প্লিজ আপনারা ইডিন কেয়ার আপনারা লেখলেও পাইলিবা, মুসলিম বেরিয়াল লেখলেও আপনারা ওয়েবসাইট পাইলিবা, ডিটেলস পাইলিবা, ডাইরেক্ট আপনারা দিতা পারবা। ইভেন যদি আপনারা 1 পাউন্ড করি দেইন প্রত্যেক মাসো, আপনারা গাত লাগতো না, বাট ওই 1 পাউন্ড দেওয়ার কারণে এই এক মাসো যতটা বালা কাম অইবো, আপনে ইটার সওয়াব পাইবা। তো আপনারা বালা থাকবা। জাযাকাল্লাহ খাইরান। সুবহানাকাল্লাহুম্মা ওয়া বিহামদিকা, আশহাদু আল্লা ইলাহা ইল্লা আনতা, আস্তাগফিরুকা ওয়া আতুবু ইলাইক। ইন্নাহুল গাফুরুর রহিম। ফ্রি টাইমটা অবশ্যই ইউজ করবা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। এই তাসবির মাধ্যমে আমরা সব সময় নিজর জিব্বারে তরতাজা রাখমু। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।